너 배고파? 여러분 들었어요 방금? 여러분 방금 들었어요? 이거 민망하게 얘기하지 마요. 민망하게 얘기하지 마요. 배고파? 아니 군것질로 끼니 쳐서 그래. 밥을 먹어. 밥 먹었어요 아까. 아이 밥 먹어. 밥 탄수화물. 뭐 탄수화물 먹었어 아까. 더 먹어. 탄수화물 먹었어. 그래? 김치볶음. 그럼 단백질 먹어 이번에. 에? 이번 단백질 먹어. 단백질? 뭐 삼겹살이나. 계란 먹었는데 아까. 아 그래? 어. 뭐지? 방금 대박인데? 5개 먹은 거 맞아? 레전드.